เจ้าฟ้าพัชรกิติยาภา ต่อไปเฮาตั้งอกตั้งใจ๋ไหว้พระเน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จามานะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จามานะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จามะนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สมะทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายา นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ด้วยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ มนต์อันพิเศษ ด้วยจิตอันเป็นสมาธิ ขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร และทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศตักเตือนอยู่ตลอดเวลา ว่าระยะนี้ บ่ควรดีประมาท มักจะเกิดฟ้าฝนลมแรง ตกหนัก น้ำท่วมน้ำหลาก หลายหมู่บ้าน หลายอำเภอ หลายจังหวัด ดังตี้ท่านตังหลายได้ฮู้ได้หันข่าวตางสื่อต่างๆ บ้านเฮายังเป๋นหยังเตื้อ ก็อย่าได้ประมาทนะ ถ้ามันเกิดมี มันก็จะลำบาก กั๋นไว้ดีกว่าแก้ ถ้ามันแย่จะแก้ไขบ่ตันเน่อ สำหรับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันนี้ หนองตองและใก้เคียงก็มีฝนตกเหมือนกั๋น แต่บ่ตกหนัก ตกบ่ปอฮ้ายปอดี ตกแล้วก็หาย หายสะบึดสะเมื่อก็ตก เมื่อเจ๊าก็มี เมื่อคืนก็มีนะ แต่ลมนั้นมันก็บ่ปอแรงสักเต้าใด อุณหภูมิตะวานี่ก็ 36 องศา ปัจจุบันนี้ก็ 21 องศา ท่านตังหลาย ตะวาฉันเจ๊าแล้ว ก็เดินตางไปวัดวังสิงห์คำ เมื่อไปเถิงสถานตี้นั้นก็หันญาติหันโยม มากหน้าหลายต๋าปอสมควร ทุกคนนั้นมุ่งหน้าไปสู่วัดวังสิงห์คำ เพื่อเป๋นก๋านแสดงความมุทิตาจิต คือยินดีต่อต้านพระครู เจ้าอาวาสวัดวังสิงห์คำ ตี้ต้านนั้นได้ฮับกำบัญชา ได้ฮับความไว้อกวางใจ๋ จากพระมหาเถระเจ้าคณะผู้ปกครอง ได้แต่งตั้งหื้อต้านพระครูเป๋นรองเจ้าคณะอำเภอเมืองจังหวัดเจียงใหม่ ตะวาตุ๊เจ้าหนองตอง ออกวัดไปก็เดินตางติดขัดติดหั้นติดนี่ ไปเถิงก็ปอดีเปิ้นประกาศ แล้วก็เริ่มต้นนะ ในก๋านประกาศก๋านตั้งรองเจ้าคณะอำเภอ ซึ่งตะวานี้ฝ่ายสงฆ์ก็มีต้านพระเดชพระคุณหลวงป้อ พระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเทพ เป๋นองค์ประธาน แตนหลวงป้อภาค มีบัญชาหื้อพระเดชพระคุณหลวงป้อ ฮับหน้าตี้เป๋นประธาน หลวงป้อจังหวัด รองจังหวัด ตลอดจ๋นสาธุเจ้าตึงหมด 10 กว่ารูป ได้ไปเจริญชัยมงคลคาถา พิธีกรรมต่างๆ นั้นก็เสร็จสัก 10 โมงป๋ายหน้อย ก็มานั่งฉันข้าวกั๋น ส่วนนึ่งก็ไปหมู่บ้านศีลห้า อำเภอบ้านธิ จังหวัดลำพูน เหลือฉันข้าวหั้นสักกี่ต๋น ก็มีอาตมาภาพ หลวงป้อจังหวัดเจียงใหม่ ต้านเจ้าคุณวัดตะโพธาราม นะ ตี้นั่งฉันข้าวกั๋น และต้านเจ้าคุณสุวรรณ วัดพระธาตุเจ้าสะหลีจอมตอง นอกนั้นก็มีสักกี่ต๋น เพราะหมู่นั้นเปิ้นเป๋นกรรมก๋าน ไปตรวจดูประเมินผลหมู่บ้านรักษาศีลห้า อำเภอบ้านธิ จังหวัดลำพูน ฉันข้าวเสร็จเรียบร้อยก็ปิ๊กมาวัดมาวา มาเถิงวัดพอดี โยมเปิ้นก็มากิ๋นมาตานตี้วัด ขอบใจ๋ต่อโยมแม่คำใส วณีสอนเป๋นอย่างมาก พร้อมกับลูกทัศนี ได้ร่วมเป๋นเจ้าภาพในก๋านบูรณะศาลา ฮับหน้าต่าง 8,000 ก๋องบุญ ต้องขออนุโมทนาปู๋จาน้ำจิตน้ำใจ๋ไว้ ณ โอกาสนี้ แล้วก็ฉันเพลแล้วก็ตึมไปไหน อยู่วัดอยู่วา พอดีเจ้าหนี้เปิ้นก็มาทวงอะเนาะ ตี้กึ๊ดตี้สร้างตี้ห้างตี้แป๋ง ต้องจ่ายก้าอุปกรณ์ เป๋นเหล็กกา เป๋นอะหยังกา ตี้สร้างนอกปู้น ไปอยู่ตะวานี่ 80,000 กว่าก๋องบุญ ก็เตรียมไว้เรียบร้อยแล้ว ฉะนั้นญาติโยมทุกสิ่งทุกอย่างนี้ มันก็จะเป๋นอย่างเอี้ย เมื่อเฮายังอยู่ในโลกแห่งสังคมแห่งวัฏสงสาร เวียนว่ายต๋ายต๋ายเกิดเกิดอยู่อย่างอี้ เฮาก็จึงจะบ่ป๊นสิ่งเหล่านี้ จะมาอยู่บ่ดายกกงก บ่เยียะอะหยังสักอย่างก็ไร้ค่า แต่ว่าเวลาทำอะหยังเนี้ย ต้องรู้จักก๋ำลังของตั๋วเอง รู้จักประมาณของตั๋วเอง อย่าทำอะหยังหื้อเกินก๋ำลัง เกินความกึ๊ดของตั๋วเอง กึ๊ดหาดี แต่บางครั้งก๋ำลังบ่ปอ ก็อย่าเยียะ อย่าไปทำเน่อ ก็ขอฝากกับป้อออกแม่ออกญาติโยมตวย สตุ้งสตางค์ สิ่งของใดๆ ก็ต๋ามตี้หามาได้ เก็บฮักษาไว้พ่องเน่อ กิ๋นพ่อง ตานพ่อง ใจ๊ส่วนตั๋วพ่อง ซื้อนั้นซื้อนี้ ทำเต๊อะ แต่ว่าต้องฮู้จักสภาวะของตั๋วเอง เดี๋ยวมันจะไปเข้าตี้เขาว่า เมื่อมั่งมีมากมายมิตรหมายมอง เมื่อมัวมองมิตรมองเหมือนหมูหมา เมื่อไม่มีมิตรเมินบ่เมินหมา เมื่อมอดม้อยหมูหมาบ่มามอง แต่น่ะเนาะ ยามมีมิตรสหายคำก็นักก็หลาย ปี้น้องก็เยอะแยะเนาะ นักแต๊ๆ ถ้ายามใดตุ๊กข์ยากอับจ๋น หาปี้น้องสักคนก็บ่ฮู้บ่หัน มิตรแก้วสหายคำซ้ำฮ้าย หายแซบ หายสอย หายวอย เปิ้นเล่าหื้อฟังก็น่ากึ๊ด มันเป๋นเรื่องจริงเรื่องแต๊ มีครอบครัวนึ่งตี้หันเป๋นประจักษ์ เปิ้นก็เป๋นคนทำมาหากิ๋น หาเจ๊ากิ๋นค่ำนั่นแหละ ตึงผัวตึงเมีย แต่ว่าครอบครัวนี้ ผัวก็เกี้ยว เมียก็เกี้ยว เมาตึงวันน่ะนะ วันนึ่งญาติโยมตังหลาย ก็จะไปซื้ออันเนี้ย บังเอิญไปปะเปิ้นขายลอตเตอรี่ ก็เอิ้นเปิ้น อันเหลือก็หวยอะ ขอซื้อเนี่ยสักใบลอ เปิ้นก็ว่าเจ้าของร้านจะเอาละ เออ เป๋นหยัง เออ เจ้า เออ เจ้า เออ เจ้า เจ้าของร้านก็เลยว่า เออ มันไปเต๊อะ ตก 3-4 โมงมา เต้า เลขหกตั๋วไปตรงกับรางวัลตี้นึ่งก็ ดีอกดีใจ๋ กำนันปี้น้องจาวบ้าน เป๋นญาติก็มี บ่ใจ้ญาติก็มี เข้าบ้านโละโละ มึงนี่บุญนัก มึงเป๋นคนโจคดี กูซื้อใบ้ซื้อง่าว กูก็บ่ถูก มึงโจคดี เออ เนี่ย เปิ้นว่าวาสนา มันเป๋นอย่างเอี้ยเนาะ เต้า นะก็ใจ๋ป้ำมาเนาะ สั่งจิ๊นหมูจิ๊นควายหยังมาย่างกั๋นเมื่อแลงกะ ตึงเหล้าตึงเบียร์มันตึงมักอยู่แล้วลอ เอา กำนันก็ไปขาย วันตี้ไปขายตังหลังก็แป๋งเวทีแหละ ต้องจะกิ๋นเลี้ยงละ ญาติโยมตังหลายมาตึงลุบลับลุบลับ คนเข้าบ้านโละโละโละ เอา หมู่ตี้เกยกิ๋นตวยกั๋นสมัย สมานักหนาป้าป้าน เรียบร้อยแล้ว ปิ๊กบาร์ ปอดโต้ สนุกสนาน คนนั้นก็ฮ้องป้อเลี้ยง คนนั้นก็ฮ้องแม่เลี้ยง ตี้เกยฮ้องอี่ไอ นี่แหละ หายแซบเป๋นป้อเลี้ยงแม่เลี้ยง ป้อเลี้ยงก็หน้าจื้นต๋าบานน่ะเนาะ ฉลองนั้นหมดไปเลยเป๋นหมื่นๆ ลอ ก็กิ๋นก็ว่านะ หมดไปจะนักละ ญาติโยมต้านสาธุชนตังหลาย เอาเข้า เอาเข้าไปตี้ไหน เปิ้นก็เจิญเป๋นแม่เลี้ยงหมด ป้อเลี้ยงหมด หน่วยงานองค์กรนั้นก็มีบัตรมาเจิญป้อเลี้ยงแม่เลี้ยงนะ ไปร่วมงานนั้น ไปเป๋นเกียรตินะ นะ ได้เป๋นเกียรติหรอก มีเกียรตินะ เพราะมันได้เถิง 6 ล้านก็หรอก มันมีเกียรติ แต่ว่าคนเฮาเนี่ย มันบ่ฮู้จักจก บ่ฮู้จักใจ๊ บ่ฮู้จักจ่ายว่าอันใดควรบ่ควรเนาะ คบเปื้อนคบฝูง กิ๋นกิ๋น เล่นเล่น แอ่วแอ่ว เอาสะปะสะเปด หลงตั๋วเอง ลืมตั๋วเอง ปี๋เดียวหมดลึหมดลึง กลับมาอย่างสภาพเดิม เปื้อนฝูงญาติปี้น้องก็ห่าง ห่างเหินไปนะ ใผตึงมาใก้ ใผตึงมาผ่อ ซ้ำเติมโดยแถมง่าวลูกเนี่ย ขอโต้ษเต๊อะ ด่าไปละง่าวลูก อี่นะ ไอ้นะ ป้อเลี้ยงแม่เลี้ยงบ่ฮ้องละ ลองกึ๊ดดูดีๆ เต๊อะญาติโยม เนี่ย เปิ้นว่าเมื่อเฮามีนี่ เต้ามิตรแก้วสหายคำนี่ แม่ญิงผู้จายไหลมาโละโละนะ เวลาเฮาหมดไต้หมดถงก็ยังว่านะ อย่างใดญาติโยม เขาตึงมาผ่อนะ มาตึงมาผ่อ เมื่อมีสำหาย มันก็เมินหน้าใส่อะ มาตึงมาผ่อมาก๋อย เมื่อเฮาต๋ายก็เหมือนกับหมูหมาตั๋วนึ่งเหมือนกั๋นนะ ฉะนั้นมีบ่ควรตี้ตั้งอยู่ในความประมาท อย่าหลงในสิ่งเหล่านี้ เพราะมันมาง่าย มันก็ไปง่าย ได้ง่าย ออกง่าย เข้ามาง่าย ก็ออกไปได้ง่าย แล้วก็กลับมาสู่สภาพเดิม ฉะนั้นอันนี้ก็เป๋นอุทาหรณ์อย่างนึ่ง ว่าชีวิตคนเฮาเนี่ย ถ้าบ่ฮู้จักประมาณตน มักจะเป๋นไปจานี้ อันนี้ตุ๊เจ้าจึงขอฝากไว้กับญาติกับโยมเน่อ เสียงมันอาจจะหายไปเป๋นบางกำบางกำ ไฟมันก็เดี๋ยวก็มา ก็เดี๋ยวก็หายนะ ขออภัยกับญาติกับโยม อย่าลืมเน่อ วันตี้ 7 กันยายน 2567 ไปร่วมกั๋นตานก๋วยสลากพ่อง ร่วมกั๋นทำบุญคล้ายวันเกิดอาตมาภาพพ่อง ไปลืม ไปลืมบุญกุศลใหญ่เน่อ เอ็นดูพระเณร 250 ต๋นนะ ก่ำลังรอถ้าเมตตาธรรมจากญาติจากโยม เต้าใดก็ได้เอาไปจ้วยกั๋นเป๋นเจ้าภาพเลี้ยงข้าวป๋าอาหารแก่พระสงฆ์องค์เณร ได้บุญนักเน่อ ได้บุญนัก ได้บุญหลาย ก็ขอขอบใจ๋ไว้ล่วงหน้า อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร กำว่าพัฒนาก็คือธรรมะนี่แหละเป๋นผู้พัฒนา พัฒนาตี้ไหน พัฒนาต๋าของเรา พัฒนาหู